말이 있는 게 정말 많아. 이하면 이별, 삼하면 삼삼하다, 사하면 사랑, 오라면 오도방정, 육하면 육각, 칠하면 칠칠맞이, 팔하면 팔딱팔딱, 구하면 구멍, 씨하면 씨. 예. 막 이런 것이 엄청 많은데 말 중에 최초로 숫자 4를 갖고 사랑을 만든 것을 대단하다고 봐. 안 그래? 사랑을 고백을 해야 돼. 근데 만약에 사랑이 아니고 오랑이라 해봐. 그럼 감동이 없어. 나는 자기를 정말 오랑해. 진짜 정말 여기저기 많이 씹이었으면 나는 자기를 신랑해. 얼마나 분위기가 없어. 그런데 나는 자기를 사랑해. 그러니까 너무 이쁘잖아 말이. 그리요 안 그래요? 얼른 한번 옆 사람한테 사랑해 신랑해 그런 거 아니라 사랑해 시작 사랑해 얼마나 예뻐. 거기다가 팔랑해 예 구랑해 아이고. 사랑이라는 말이 얼마나 잘 만들어진 말인지 들어도 행복한 말이잖아요.